రాజు అందరు కొట్టుకుండాలి. గుడి కావాలండి ఆనందం నేను ఒప్పుకుంటేనే కదరా నువ్వు వెళ్ళినా పెట్టుకోని ఎదురా నా సొమ్ము ఎదురా అది ఎదురా నడిస్తానన్నావురా నువ్వు 16 పండుగలకు అప్ప చెప్తా. ఇప్పుడు 16 పండుగలకు అప్ప చెప్తా. నిండుకో దుకాణ చేయలే కానీ ఇచ్చి వాడి మర్చిపోతాను ఎట్లా మర్చి మరిపోతానా ఏం మర్చిపోలేదు. 16 పండుగ చెప్తే నీళ్ళకి అప్ప చెప్తా. నీ పెద్ద పడవ నాడు నీకు వేసిస్తాను. ఎట్లా మర్చిపోయినవరా 16 పండుగ చేస్తా. ఎట్లా అనుకున్నవరా తండ్రి మెచ్చిన బిడ్డవు నువ్వు అర్థం కావాలంటే చెప్పలేదే చెప్పేటప్పుడు అది చెప్తా చెల్లె నా బాధ నాకు నాది బాధ పండిస్తాం తేలు పండిస్తాం లోకాన్ని కండ ఇస్తాం ఆయద్దు ఏళ్ళు నిద్ర 6 ఏళ్ళు మేకలివి నాకు చెల్లె కింద నిద్రవు ఏమన్నావమ్మా అలా నాడు నువ్వు వేరే చిన్న మాట నీ పోయి కదా నేను అది చెప్పకుండా ఏది కూడా నాని అంటే మరి ఎట్లా తప్పి రావు కాళ్ళు వాడతారు రాబ దగ్గర రాదు రామ నిడిచినవా నేను కాల్చి పేల్చి ఎందునగానాడాని నా వాళ్ళుడు నాకు ఎందునగాని వాడు ఎంత ఉరుకుతున్నా కానీ సమాధానం అందు మరి పెట్టుకుంటాం మరి నేను వస్తాను మరి ఉన్నా కదండి ఎందుకు ఇప్పుడు నాకు అబ్బాయి నీకేం కాదు నేను పోయేదల్లే నీ కొల్లారి కందు మరి వచ్చినాడే మరి చెప్తా నేనే ఆనాడు నువ్వు కొల్లారిలోనా మాటిచ్చినావమ్మా ఏనాడైనా నీ మాట కాదని నువ్వు పోనంటివనే అక్క పోనంటివే చెల్లి నువ్వు ఏదైనా నువ్వు మొక్కుకుంటేనే నేను చేస్తాంటివనే చెల్లి నువ్వు నీ కడ కట్టాలి ఎన్ని గోపురాలు కట్టాలి ఇక గుళ్ళు గోపురాలు కడతాను వచ్చపచ్చంగా చూసినామని గుళ్ళు కట్టాలి గోపురాలు కట్టాలి నువ్వు అడగండి ఏముంది చేసింది ఏముంది అన్ని అడుగుతావు స్వామి ఈ చేయమల్తది తోడబుట్టింది ఒక్కొక్కటి ఎట్లా వస్తున్నావు నువ్వు గుడి అవును ఆనాడు నువ్వు ఎట్లా అన్నావు అక్క నువ్వు ఒప్పుకుంటేనే నేను ఏదైనా చేసుకుంటాను కన్ను నీది గుడిగా చేస్తే మంచాన్ని ఎక్కడ పిల్లలు కానీ అన్నాడు అర్ధాస్ ముర్రాన్ని తెచ్చి లెక్క చేసింది
ఇప్పుడు లోకం తప్పితే నువ్వు తప్పు నేను తప్పలేదు చెల్లె. మరి ఇప్పుడు ఏం కాదు నాకు మాట ఒకటే ఇచ్చిన మాట మాట తప్పలే. ఒకటే మాట చెప్పు. మీ ఇద్దరు ఓర్చుకుంటారని ఇలా కట్టినా ఓర్చుకోదని ఇలా కట్టినా ఒకటే మాట మరి చెప్పు చెల్లె నేను ఎన్ని బాధలు మరి ఉన్నా కానీ మరి కోసుకుంటా అని చెప్పినానే. అట్లానే నేను మరి కోసుకొని మరి వచ్చిన కానీ నువ్వు పోయి చెల్లె మరి మాట వినా మరి లేవు కదనే. ఇప్పుడు నాకు చెప్పు నీ కారులో చూపిస్తాను ఏమైంది చెల్లె? చూపిస్తా. నా గర్భగుడికి ముగ్గు పోయి అని చెప్పినావు. మరి నాకని అడిగినావా అని అడిగినావా? ఇప్పుడు నీ గుడి కావాలా నీ తండ్రిని అడిగినావా నువ్వు? నీ గుడి కావాలా నీ కోసం కొట్లాడతలేవు. ఆ, అలా నాడు మన అప్పు ఉంది. మన అక్కని అడిగినావా? నా అక్క అభ్యాసం తీసుకుందావా అని అడిగినావా? నీ తండ్రి నువ్వు ఉన్నావు కదా నేను ఒక్కరు రాలేదు. పోతే నువ్వు చక్క చూపించాలి కదా లోకం ఇది నిన్ను మించిన వాళ్ళు ఎవరు ఎంత నేర్కొన్నాడు కదా ఏడు నీది కన్ను నీది. సంతోషంగా ఉంచుకో నలుగుట్ల నవ్వు పని చేయొద్దు వాళ్ళ బాధ్యత నీది. నీ కొడుకు రావు కాచి పేసి విడిచిపెట్టినవా ఉరికినవు. అట్లానే కదా నేను నా కన్న తండ్రి అయిన తోడ పుట్టిన దాని తప్పు చేసినా కానీ నీ నేను చెల్లెని ఇవ్వకు నీ చెల్లె అంటుండు నీ త్రాసమైంది. అందుకే కదా నేను నువ్వు మాట ఇచ్చిన వాడు తప్పినా కానీ నా చెల్లె పాప మర్చిపోయిందేమో అనుకో. నేను ఎమ్మటే ఉన్నా నా చెల్లె ఎమ్మటి. ఏనాడు నేను నా చెల్లె తప్పు చేయలేదు. మరి ఇచ్చిన మాట ఏనాడు కూడా నన్ను అడగకుండా ఆ నిర్ణయంతో మరి ఇయ్యకమ్మ నా యోగిసండి కన్న తల్లికి మరి మాట వాడు యోగిసండి ఇచ్చిన మాట మరి మర్చిపోయే వాడు యోగిసండి మాట మిగిలినాను మరి ఉండేవాడు మరి కాదు సల్లే నువ్వన్న నువ్వు ఇచ్చిన మాట చెల్లెని సందర్భంగా పిల్లల కాపాడిందా మరి ఇప్పటికైనా నిమ్మల పడ్డగా అమ్మ వాళ్ళ ఆనందం అయిందా సంతోషం అయిందా కడుపు తప్పులు కూడా కడుపులో పెట్టుకో అందరు నేర్పించారు నిన్ను కాదని ఏం చెయ్య నేను డాక్టర్ తల పెట్టి నేను అడుగుతున్నా నిమ్మలం అయిందా మరి ఆనందం అయిందా నూటికి ఒక్కటే మాట చెప్తున్నాడు అంతే సంతోషంతో ఆనందంతో ఎన్ని తప్పులు చేసిన నా తండ్రి నా తోడ పుట్టింది చేసిన కానీ నా పిల్లలే అనుకున్నా నేను కానీ ఏనాడు నేను నిలవేయలేదు. నా తండ్రిని నిలవేయలేదు. నా నీ ఇల్లు సంసారం తోడ పుట్టిన దాన్ని కూడా నేను రామని ఎట్లా కాపాడుకోవచ్చు నువ్వు అట్లా కాపాడు నువ్వు అనుకున్న పనులు అది చేస్తావు కాలి కిందికి ముందు నాటకుండా నీ చెల్లె బస్సులో దాచుకొని తోడ పుట్టింది నా కడుపును నా బిడ్డల పాడ కడుపులో దాచుకున్నా నేను. చెల్లెమాని తెచ్చిందా? నా చెల్లె తప్పు చేసినా కానీ నేను దాచుకున్నా. అందుకే కదా నేను అందుకే ఇచ్చిన మాట తప్పినా కానీ నేను ఒక్కటే మాట తప్పుడు ఉంటే వాళ్ళకోద్దు అక్కడ నీ పిల్లలు నీ సంసారం కాపాడుకో ఇవాళ లోక పెట్టింది అది కారం చేసుకొని చాలు నా పిల్లలు అనుకున్నాను కదా. డాడీ. బుద్ధి ఏకాంత బుద్ధి ఏనాటి నైజాం ఎరకలకు ఎరక చెప్పొచ్చిందా అమ్మ ఆనందం సంతోషం చేసుకో బొట్టు పెట్టు కాపాడుకో నీ సంసారం కాపాడుకో లోకం బట్టి తిను. ఊంచిండు కాగి నేను సంకల్పించింది మంచిగా